เตี๋ยว เมื่อวานนี้กินขนมเส้น มื้อนี้กินก๋วยเตี๋ยว มีกะปิและพริกสด มีพริกเผาดอกพี่น้อง มีแต่พริกสด มีพริกจี่ กะหล่ำเหลือเมื่อวานนี่ล่ะ มีสลัด ปรุงมาแล้ว อืดเบิดแล้วล่ะพี่น้อง ก๋วยเตี๋ยวหมูตุ๋น อืดเบิด น้ำเสียเบิด เพื่อสิตั้งกล้องได้พี่น้องเอ้ย เพื่อสิตั้งกล้องได้น้ำอืดเบิด เส้นเล็กเหนียวๆ นุ่มๆ เด็กเส้นพี่น้อง มักกินเส้น ก๋วยเตี๋ยว น้ำเส้น ไปค่ะ คนมักกินเนาะพี่น้อง มักเฮ็ดมักกิน เบิ่งคุณเอา พริกสดจิ้มกะปิ พริกขี้หนู พริกขี้หนูจิ้มกะปิหอมๆ พี่น้อง ตามความชอบไผมันเลยจ้า ใครชอบอะไรก็กินไป คนชอบกินน้อยก็กินน้อย คนชอบกินเยอะก็กินเยอะ ส่วนพี่สมพิศกินหลายพี่น้อง เบิ่งหุ่นเลย กินหลายกินน้อยก็เบิ่งหุ่นเอาโลด ถ้ากินน้อยคือสิบ่อ้วนดอก กินน้อยบ่เป็น หมูตุ๋นนุ่มๆ ไปมาเป็นก๋วยเตี๋ยวแห้งซ้ำพี่น้อง ไปซดน้ำซ้ำ แตงกวา แตงกวาแก้เผ็ด กินลูกโดด มื้อแรกก็ลืมเอาทิชชู่ ฮ้อน ก๋วยเตี๋ยวดีๆ เด้อพี่น้อง เพราะว่ามักสองสามมื้อกิน สองสามมื้อกินเด้อ มักก๋วยเตี๋ยวเนาะ